네, 반갑습니다. 오늘은 자기성장 3일차, 부정적인 것에서 벗어날 수 있는 방법에 대해서 제가 가졌던 방법들을 알려주고 싶어서 이렇게 영상을 켰습니다. 근데 그 전에 책으로서 한번 그거에 대한 것을 읽어드리고 싶어요. 여기 소제목은 하루를 성공적으로 보내는 법입니다. 우리는 대부분 중립적인 태도를 하루를 시작하고 우연히 마주치는 외부의 자극의 태도와 기분이 정해지기 마련이다. 다시 한번 더 읽어드릴게요. 우리는 대부분 중립적인 태도로 하루를 시작하고 우연히 마주치는 외부의 자극의 태도와 기분이 정해지기 마련이다. 오늘은 이제 사람은 생각하는 대로 된다의 책으로서 시작을 했습니다. 유명한 사람이죠. 얼 나이팅게일. 이 책으로서 오늘 인풋을 받았는데요. 우리가 살아가면서 아침에 이제 마주치기 전에 일단 일어났을 때 중립적인 태도로 일어난다고 이 사람은 이렇게 표현을 하네요. 근데 아침에 일어날 때 결국 선택인 것 같아요. 모든 게 다 선택이다 보니까 아침에 일어날 때 힘들다, 짜증난다 이렇게 시작하면은 그 하루가 짜증나고 힘든 하루로 가는 것 같고요. 아침이 설렌다, 오늘 어떤 일이 있을까 한번 해보자 라는 마음으로 살아가면은 또 그 설레는 마음으로 살아가게 되는 것 같더라고요. 저는 그런 걸 많이 경험해봤기 때문에 이렇게 얘기를 할 수 있는 것 같아요. 여기서도 중립적인 태도로 하루 시작하지만 우연히 마주친 외부 자극이나 태도에 기분이 정해질 수도 있다라고 얘기도 하는데, 결국은 그 우연히 마주치는 상황에서 내가 어떤 표현을 하는지, 내가 어떤 말을 하는지에 따라서 그 기분이 정해지는 것 같아요. 어떤 행동을 하고 어떤 생각하는지에 따라서. 내가 긍정적인 생각을 하고 좋은 생각을 하고 좋은 말을 하고 좋은 행동을 하다 보면은 좋은 상황이 생길 거고요. 어떤 상황에서 그게 거기서 부정적인 얘기를 하고 부정적인 말을 하고 부정적인 태도로 대하면은 그게 또 부정적인 상황으로 간다라고 보시면 될 것 같습니다. 그래서 저는 이제 부정적인 방법을 어떻게 많이 벗어났냐면요. 이거는 이제 여러 가지 제가 학원도 많이 하고 많이 뱉다 보니까 이제 습관화가 됐던 건데, 이렇게 세 가지로 딱 적었는데, 첫 번째는 나에게 힘을 줄 수 없다. 이렇게 표현을 했어요. 첫 번째, 나에게 힘을 줄 수 없다. 이거도 조셉 모피의 잠재의식 책에서 그 인풋을 받아서 제가 사용을 하고 있는데요. 나에게 힘을 줄 수 없다라는 표현은 어떤 거라면은, 예를 들어서 저기 바깥에 있는 사람이, 저기 있던 어떤 사람이 이렇게 뭐 부정적인 상황이 저한테 왔지만 그게 나한테는 힘을 줄 수 없다라고 차단을 하면은 정말 나한테 힘을 줄 수 없는 상황이 되거든요. 그런데 대부분이 예전에 저 같은 경우에는 누가 이렇게 툭 던지면은 거기에 너무 의미 부여를 해서 이 사람이 왜 나한테 이런 말 하지? 그러면서 부정적인 생각 쭉 가더라고요. 근데 그 사람이 툭 던졌을 때, 그래, 알았어 하고 그냥 나에겐 힘을 줄 수 없다, 나에게 힘을 줄 수 없다, 나에게 힘을 줄 수 없다라고 이렇게 외치다 보면은 자연스럽게 의미 부여에서 끊기게 되고 중요성이 떨어지다 보니까 그런 이제 부정적인 상황으로 가지 않았던 것 같고요. 그리고 두 번째는 부정적인 면은 있다. 그러니까 어떤 사람이든 뭐든 다 부정적인 면은 있다. 그런데 거기에 내가 연연할 필요는 없다. 그 사람이 그렇게 행동하는 거는 부정적인 면일 수도 있죠. 그 사람의 약한 모습일 수도 있는데 내가 거기에 굳이 의미 부여할 필요도 없고 연연할 필요도 없다. 그 사람은 그 사람이고 나는 나다. 너는 너, 나는 나라는 그 나의 세계관, 그 나의 세계층을 이렇게 그 합치려 하지 않고 그냥 따로따로 나는 나, 너는 너 이렇게 이런 생각으로 부정적인 면은 있지만 거기에 연연하지 않는다. 이것을 계속 생각하면서 행동을 하다 보니까 그렇게 또 아까 얘기했던 나에게 힘을 줄 수 없다가 더 이제 작용이 되더라고요. 그리고 마지막은 내 영역 밖의 일이다. 아까 전에 아침에 결국 선택을 했잖아요. 좋은 생각을 하고 좋은 행동을 하면은 좋은 현실이 나온다라는 생각으로 행동했는데, 뭔가 부정적인 상황이 오는 것 같은 느낌이 들 수도 있어요. 그러니까 누군가가 뭐 내 가족이라든지 내 친한 사람들이 부정적으로 막 뭐라 할 수도 있어요. 근데 그거에 내가 뭐 의미 부여를 하고, 이거 왜 저러지? 나는 좋은 생각했는데 왜 이런 일이 일어났지? 라는 생각을 가지게 되는 게 사람이더라고요. 저도 분명히 오늘 아침에 좋은 생각하고 좋은 그걸 시작을 했는데 왜 이렇게 부정적인 상황이 왔지라는 생각을 돌이켜 봤을 때, 사실 그 사람들의 부정적인 감정은 내 영역 밖의 일이거든요. 내 세계와는 다른 세계의 일인데 내가 그거를
나 분명히 좋은 생각하고 했는데 그걸 내가 그렇게 생각하면서 할수록 끌어당기는 것 같더라고, 이렇게. 그 영역을 내가 나도 모르게 들어가게 돼서 나도 모르게 또 욱 하면서 아니 왜 그렇게 하는 애 하면서 막 이렇게 더 서로 싸우게 되는데 제가 이 내 영역 밖의 일이다. 그들이 기분 이런 상황에 기분 나빠하고 뭐 부정적인 상황을 겪고 거기에 대해서 화를 낼 때 난 저 그때는 내 영역 밖의 일이구나. 이거는 내 영역 밖의 일이구나 하면서 계속 깨어 있어야 돼요. 계속 머릿속에서 이거는 내가 지금 할 수 있는 일이 아니겠구나라는 생각으로 내 영역 밖의 일이구나라는 마음으로 좀 기다리고 있다 보면은 또 자연스럽게 그들은 또 마음이 부정적에서 아차 싶어서 다시 돌아오게 되는 경우가 많았었습니다. 그러니까 오늘 제가 말씀드렸던 나에게 힘을 줄 수 없다랑 부정적인 면은 있다. 거기에 내가 연연할 필요는 없다. 내 영역 밖의 일이다. 이렇게 한번 정리를 해봤는데요. 이렇게 자기만의 부정적인 상황을 벗어날 수 있는 학원이나 아니면 문장 이런 것들을 적어서 다니면 제일 좋고요. 아니면은 계속 외우는 거죠. 계속 외우고 외치고 말하다 보면은 그게 자연스럽게 내 것이 될 거예요. 그렇잖아요. 긍정하거나 하다 보면은 그게 정말 자연스럽게 내 것이 되는 것처럼 이런 문장도 적다 보고 이런 문장을 한번 해보는 거예요. 활용해보고 하다 보면은 결국 내게 되고 정말 그런 상황에서 벗어날 수 있는 힘이 생길 거거든요. 그러니까 오늘 하루도 좋은 하루를 살아가기 위해서 좋은 방법과 좋은 행동, 좋은 생각으로서 실천할 수 있는 여러분들이 됐으면 좋겠습니다. 저도 그렇게 하겠습니다. 자, 또 학원 해보십니다. 나는 감사하다. 나는 항상 사랑이 넘친다. 나는 여유롭다. 내 안에는 해결할 수 있는 힘이 있다. 나는 유머러스하다. 나는 오늘 또 성장한다. 나는 어떤 상황이 와도 긍정적이고 선으로서 행동을 할 것이고 나는 어떠한 일이 있어도 최선을 다하는 삶을 살 것이다. 내 삶은 선물이다. 이 선물을 아낌없이 잘 사용하고 이 삶에서 감사함으로써 살아갈 수 있을 것이다. 살아갈 것이다. 그리고 오늘 또 이렇게 영상을 통해서 내가 어떤 걸 좋아하는지 깨닫게 됐고 나에게 힘을 줄 수 없다. 나 부정적인 면은 있다. 거기에 내가 연연할 필요는 없다. 내 영역 밖의 일이다. 라고 외치면서 어떤 상황이든 내가 의미 부여하지 않고 내 삶을 잘 살아갈 것이다. 잘 살아간다. 오늘 또 이 모든 것을 알려주신 예수님께 감사합니다. 내일 또 만나요.